students, welcome to our YouTube channel, Anveshika Andhra Pradesh. Previous class lo manam vipadanalu anetatuvanti amsam gurinchi nerchukunnam. Ikkada vipadanalu ledha aberrations ante oka vastu yokka pratibimbanni manam katakam dwara chusinappudu aa pratibimbam yokka parimanamlo gaani aakaramlo gaani sthanamlo gaani rangulo gaani marpu kaligi undatanni manam vipadanalu ledha aberrations ani anukunnam. తెల్లని కాంతి వల్ల కానీ ఏర్పడినట్లయితే దాన్ని మనం క్రొమాటిక్ లేదా వర్ణ విభజనము అని అనుకుంటున్నాం. అదేవిధంగా ఏకవర్ణ కాంతి వలన కానీ లేదా తీసుకున్నటువంటి కట్టక వ్యవస్థ వలన కానీ దోషాలు ఏర్పడితే దాన్ని మనం మోనోక్రొమాటిక్ లేదా ఏకవర్ణ విభజనాలు అని అంటున్నాము. సో ఏకవర్ణ విభజనాన్ని మళ్ళీ 5 రకాలుగా విభజించుకున్నాం. అదే గోళీయ విభజనము, కేంద్రకావరణము, బిందు విస్తరణ, వక్రత మరియు వికృతి అని మొత్తం 5 రకాలుగా మనం విభజించుకోవడం జరిగింది. అయితే వీటన్నింటినీ కూడా ఒక్కొక్క అంశాన్ని మనం జస్ట్ టచ్ చేయడం జరిగింది. ఈరోజు ఏంటంటే అసలు క్రొమాటిక్ అబరేషన్ అంటే ఏంటి, ఆ క్రొమాటిక్ అబరేషన్ ఎలా ఫార్మ్ అవుతుంది, క్రొమాటిక్ అబరేషన్ దీన్నే మనం వర్ణ విభజనము. సో క్రొమాటిక్ అబరేషన్ లేదా వర్ణ విభజనం అంటే ఏంటి, అది ఏ విధంగా ఏర్పడుతుంది, ఈ అబరేషన్స్, క్రొమాటిక్ అబరేషన్స్ ఎన్ని రకాలు అనేటటువంటిది ఈరోజు మనం నేర్చుకుంటాం. బిఫోర్ దట్ లెట్ అస్ సీ వండర్ఫుల్ అండ్ కలర్ఫుల్ ఎక్స్పెరిమెంట్. వీ కెన్ సీ ఐ హ్యావ్ ఎ కాన్వెక్స్ లెన్స్, మోస్ట్ పాపులర్లీ నోన్ యాజ్ మ్యాగ్నిఫైయింగ్ లెన్స్, అండ్ ఐ హ్యావ్ పుట్ వన్ ఒపాక్ డిస్క్ హియర్ at the center of this lens so that the rays will travel through only angular part of this lens. And now I place this on V-shaped stand and I have a torch. This is cell phone light and which is glowing, and this white light coming from this source travels through annular part of the lens and it forms image on the screen. Here our screen is wall, and this can be clearly shown in some dark environment. And the light lapin tarvata inka clear kanapadutundi chupistanu. So you have to observe the shape of the image, and while I am moving this lens, how the image changes itself. So ఈ లెన్స్ని పొజిషన్ని, లెన్స్ తాలూకు పొజిషన్ని నేను మారుస్తున్నప్పుడు మనకి ఇక్కడ ఏర్పడినటువంటి ఈ ప్రతిబింబం ఏ విధంగా మారుతుంది అనేటటువంటిది మీరు అబ్జర్వ్ చేయాలి. సో ఇప్పుడు ఈ డార్క్ ఎన్విరాన్మెంట్లో మనం ఈ ఇమేజ్ అనేటటువంటిది అబ్జర్వ్ చేస్తాము. సో హియర్ ద లైట్ ఈస్, వైట్ లైట్ ఈస్ కమింగ్ ఫ్రమ్ దిస్ సెల్ ఫోన్ టార్చ్, and this white light passes through annular part of this convex lens and forms the image on this screen. So cleanly observe that this image is in the form of ring shape lo kanapadutundandi. Ee ring ni gan meer clear ga observe chesinatlayite manaki center aneetatuvantidi dark ga vachindi, and inner periphery of the ring is bluish in color and outer periphery of the ring is reddish in color. So center enduku dark vachindi ansante manam teeskunnatvante lens taluka madhyalo manam em unchandi oka opaque disc ni unchadam valla manike em jarigindi kaanti kiranam aa opaque disc dwara prayanam cheyadu. So only travels through annular part of the lens, and after refraction it can be splitted into different colors. Here this is darkness and blue is inner periphery of the ring, and red is outer periphery of the ring, and also we are observing yellow somewhere in between these. So endukela jarigindi okasa observe chesinatlayite deenikala kaaranam enti, blue bends more inner periphery of the ring degra blue color anetattu raavadam jarigindi, and red bends less, so it is in outer periphery of the ring. So now I am moving this convex lens towards the screen.
So what will happen? Observe cheyandi. Nenu screen vaipu ee lens ni move chestu unte adi focusing anetatuvantidi ekku avutundi. So now the blue is sharp focusing, but still red had to be focused and further moving towards the screen, further moving ee lens ni screen vaipu inka move chestu vatnanu. So em vachindi chudandi. So center is dark, it is perfect. And then reddish in color and outer periphery of the ring is bluish and yellow in between this. So ikkada em jarigindi manaki order change ayindi. Intaku mundu manaki lens anetatuvantidi screen nunchi dooranga unnatlayite ikkada unnatlayite the inner periphery of the ring is bluish in color and outer periphery of the ring is reddish in color, and when the lens is nearer to the screen, inner periphery of the ring is reddish in color and outer periphery of the ring is bluish in color. So order will change avutundi. So in this way, let us do yourself and enjoy this colorful, wonderful experiment. So what do we learn from this experiment? First of all, we know that white light has different colors. Ante tellani kaanti vivida rangula yokka milithamu ani. So endukante manaki telusu vivida rangulannintini kalipi manam mix up chesthe adi white color kinda vastundi. Kabatti tellani kaanti vivida rangula yokka militham. Ikkada in terms of waves, different colors means different wavelengths. Ante డిఫరెంట్ కలర్స్ అంటున్నాను, వేరు వేరు రంగులు అంటే వేరు వేరు కాంతి తరంగ దైర్ఘ్యాలు అని. ఇక్కడ ఎరుపు రంగు యొక్క కాంతి తరంగ దైర్ఘ్యము ఎక్కువగా ఉంటుంది, అలాగే ఊదా రంగు లేదా వైలెట్ కలర్ యొక్క తరంగ దైర్ఘ్యము తక్కువగా ఉంటుంది. ఇది దాని యొక్క అంటే దృశ్య కాంతి అవధిలో ఈ వైలెట్ తాలూకు వేవ్ లెంత్ తక్కువగాను రెడ్ యొక్క వేవ్ లెంత్ ఎక్కువగాను ఉంటుందని అర్థం. సో ఇక్కడ ఏం జరిగింది మనకి, వెన్ ఇట్ పాసెస్ త్రూ ది లెన్స్ ఆర్ గ్లాస్ ఆర్ వెన్ ఇట్ చేంజెస్ ది మీడియం the light bends because speeds are different, the refractive index also different. అంటే ఏంటి, కాంతి కిరణం తెల్లని కాంతి ఎప్పుడైతే ఈ కటకం మీద పతనం చెందిందో అంటే మీడియం చేంజ్ అవుతుంది. మీడియం చేంజ్ అవుతున్నప్పుడు ఆ కాంతి కిరణం అనేటటువంటిది వంగి ప్రయాణం చేస్తుంది. దానికి గల కారణం ఏంటంటే స్పీడ్ ఆఫ్ లైట్ ఆర్ రిఫ్రాక్టివ్ ఇండెక్స్ వక్రీభవానుగుణకం అని చెప్తున్నాము. సో ఇక్కడ ఏం జరుగుతుంది, ఫర్ డిఫరెంట్ కలర్స్ or for different wavelengths, the speed of light is also different and the refractive index is also different, and hence they bends in different amounts, so that if you see the other side of the lens, the colors are separated. Ante ikkada manam kumbhakara katakam teeskunnam, ee kumbhakara katakam yokka pradhana akshanni manam eppudu kuda కేంద్రకం ద్వారా నేరుగా పోయినటువంటి అక్షాన్ని ప్రధానాక్షం అనుకుంటున్నాను. ఈ ప్రధానాక్షం పైన తెల్లని కాంతి పతనం చెందింది. ఇది కటకం యొక్క అక్షం, ఈ తెల్లని కాంతి. ఈ తెల్లని కాంతి పతనం చెందిన తర్వాత రెండవ వైపు వక్రీభవనం చెందింది. వక్రీభవనం చెందినప్పుడు ఇక్కడ ఏం జరిగింది, వైలెట్ బెండ్స్ మోర్. అంటే ఇక్కడ మనం చూసుకునేటువంటి ఎక్స్పెరిమెంట్లో వైలెట్ కలర్ మనకి సరిగ్గా కనిపించలేదు, బ్లూష్ బ్లూ కలర్ ఎక్కువగా కనిపించింది. సో బ్లూ బెండ్స్ మోర్ అండ్ రెడ్ బెండ్స్ లెస్. ఏంటి దాని అర్థం ఏంటి, బ్లూ బెండ్స్ మోర్ అంటే అర్థం ఏంటంటే ద బ్లూ కలర్కి వక్రీభవన గుణకము ఎక్కువ, అండ్ ఇట్ గోస్ స్లోవర్ దాన్ ది రెడ్ కలర్ అండ్ ఇట్ ఫోకసెస్ ఎర్లియర్ దాన్ ది రెడ్. అంటే ఏం జరుగుతుంది, బ్లూ కలర్ ఎక్కువగా ఉంది, తక్కువ వేగంతో ప్రయాణం చేస్తుంది, కటకానికి దగ్గరలో అది రీచ్ అవుతుంది. కానీ రెడ్ కలర్ ఏమవుతుంది, తక్కువగా ఉంది, ఎక్కువ వేగంతో కటకానికి దూరంగా ప్రధానాక్షాన్ని చేరుతుంది. సో ఇది వైలెట్ కలర్, ఇది రెడ్ కలర్. అదేవిధంగా మనం
ఈ ప్రధాన అక్షానికి సమాంతరంగా తెల్లని కాంతి కిరణం దిగువను కూడా తీసుకున్నట్లయితే ఇక్కడి నుంచి కూడా వక్రీభవనం చెందినటువంటి కాంతి కిరణము వైలెట్ ఎక్కువగా వంగుతుంది, ఆ రెడ్ అనేటటువంటిది తక్కువగా వంగి ప్రయాణం చేస్తుంది. సో ఇన్ బిట్వీన్ దీస్ కలర్స్ అంటే వైలెట్కి రెడ్కి మధ్య మిగతా కాంతి కిరణాలు కూడా వంగి ప్రయాణం చేస్తాయి. ఇవన్నీ కూడా ప్రధాన అక్షాన్ని ఇలా చేరుతాయి. దీన్నే మనం వైలెట్ కలర్స్ ఫోకసింగ్ అయిన పాయింట్ని వి అని, ఇండిగో, బ్లూ, గ్రీన్, ఎల్లో, ఆరెంజ్, రెడ్ సో ఈ విధంగా అది 7 రంగుల కింద విడిపోవడాన్ని మనం ఇక్కడ అబ్జర్వ్ చేయడం జరుగుతుంది. సో ఇక్కడ ఏం జరిగింది, మనం తీసుకున్నటువంటి ఈ కాంతి 7 రంగులుగా విడిపోయి అన్ని కాంతి కిరణాలు ఒకే బిందువు దగ్గర ఫోకసింగ్ అవ్వకుండా వేరు వేరు బిందువుల వద్ద ఫోకసింగ్ అయ్యి తెల్లని కాంతి అలాగా అన్నీ కూడా మల్టీ కలర్డ్గా మనకి రెండో వైపు కనిపించాయి. మన ఎక్స్పెరిమెంట్లో ఏం చూసాం, సెంటర్ నుంచి బ్లాక్ చేసాం మనం లెన్స్కి, మధ్యలో మనం ఏం చేసామంటే ఒక ఒపాక్ డిస్క్, ఒక వైట్ పేపర్ని నేను అంటించడం జరిగింది. సో ద వైట్ లైట్ ఓన్లీ ట్రావెల్స్ అలాంగ్ ది యాంగ్యులర్ పార్ట్ ఆఫ్ ది లెన్స్. సో ఆ కాంతికరణం అనేటటువంటిది ఆ కటకం యొక్క అంచుల వద్ద నుంచే ప్రయాణం చేసి బెండ్ అయ్యి రెండవ వైపు 7 రంగులుగా విడిపోయింది. సో అప్పుడు చూసినప్పుడు మనకేంటి, ఇక్కడ ఈ వైలెట్ అనేది అక్కడ మనం బ్లూ కలర్ అనుకుంటున్నాం, ఇక్కడ ఫోకసింగ్ అయినటువంటి పాయింట్ దగ్గర మనం ఒక స్క్రీన్ తెరని కానీ లంబంగా ఉంచినట్లయితే ఇక్కడ మనకేమవుతుంది అంటే మనం అనుకున్నాం వైలెట్ బెండ్స్ మోర్ అండ్ ఇట్ గోస్ స్లోవర్ దాన్ ది రెడ్ కలర్, సో ఇట్ రీచెస్ ఎర్లియర్ దాన్ ది రెడ్. కాబట్టి మనం ఇక్కడ స్క్రీన్ కానీ పెట్టినట్లయితే ఫోకస్ పాయింట్ దగ్గర వైలెట్ కనబడుతుంది అండ్ ఎడ్జెస్ దగ్గర ఇదే కలర్ రెడ్ కలర్, మాకు అక్కడ వైలెట్ కనిపించలేదు బ్లూ కనిపించింది. కాబట్టి బ్లూ అనేటటువంటిది ఇన్నర్ పెరిఫెరీ ఆఫ్ ది రింగ్ బ్లూ అయితే అవుటర్ పెరిఫెరీ ఆఫ్ ది రింగ్ ఏమైంది రెడ్ కలర్ అయింది. సో అది మనం ఇక్కడ ఒక్కసారి నేను డ్రా చేస్తున్నాను ఇచ్చివండి. ఈ విధంగా మనకి ఈ సర్కిల్ లాగా మనకు అందులో కూడా స్క్రీన్లో కనిపించింది. సో ఇప్పుడు స్క్రీన్ని ఈ వైలెట్ ఫోకస్ పాయింట్ నుంచి అవే ఫ్రమ్ ది లెన్స్ అంటే కటకం నుంచి దూరంగా తీసుకెళ్తున్నాం, తీసుకెళ్తుంటే సెపరేషన్ బిట్వీన్ ద స్క్రీన్ అండ్ ద లెన్స్ ఈజ్ లార్జర్ ఎక్కువగా ఉంది. రెడ్ కలర్ యొక్క ఫోకస్ పాయింట్ దగ్గర కానీ స్క్రీన్ ఉంచినట్లయితే అప్పుడు మనకు అక్కడ ఏం జరిగింది, ఆర్డర్ చేంజ్ అయింది. అంటే ఇక్కడ వైలెట్ పొజిషన్ దగ్గర ఉన్నప్పుడు బ్లూ ఏముంచి ఇన్నర్ రింగ్ బ్లూ కలర్ అయింది, అవుటర్ రింగ్ ఏముంచి రెడ్ అయింది. అదే ఎడ్జ్కి వచ్చేసరికి ఏమైంది, రెడ్ ఏముంచి ఇన్సైడ్ వచ్చింది, అవుటర్ సైడ్ ఏముంచి బ్లూ వచ్చింది. అది అవునా కాదండి, ఇక్కడ చూడండి రే డయాగ్రామ్ ద్వారా చూసినా కూడా మీకు తెలుస్తుంది. అది ఎలా అంటే ఈ వైలెట్ బెండ్ అయినటువంటి దీన్ని కానీ ఎక్స్టెన్షన్ చేస్తే ఇలాగా. సో ఇక్కడ స్క్రీన్ ఉంది, ఇక్కడ స్క్రీన్ ఉన్నప్పుడు ఫోకస్ పాయింట్ ఏంటి, సెంటర్ ఫోకస్ పాయింట్ ఈస్ రెడ్. దట్స్ వై ఇన్ అవర్ ఎక్స్పెరిమెంట్ వీ గాట్ ది రెడ్ ఇన్నర్ పెరిఫెరీ ఆఫ్ ది రింగ్ ఈస్ రెడ్డిష్ ఇన్ కలర్. సో అవుటర్ సర్ఫేస్ ఏమైంది బ్లూ, అక్కడ బ్లూ వచ్చింది. అంటే మనకి వైలెట్ చెప్పాం కదా విజిబిలిటీ మనకు తక్కువగా ఉంది అని క్యాచ్ చేయలేము మనం, బట్ బ్లూ బాగా కనబడుతుంది కాబట్టి బ్లూ చాలా క్లియర్గా కనిపించింది. సో ఇది కూడా ఎందుకలా జరిగిందంటే ద కోన్ డైవర్జింగ్ ఫ్రమ్ ది బ్లూ కలర్ ఈజ్ వైడర్ దాన్, చూడండి ద కోన్ ఇది చేస్తున్నటువంటి కోన్ కానీ తీసుకున్నట్లయితే ఇది ఇట్ ఈస్ వైడర్ దాన్ ది కోన్ డైవర్జింగ్ ఫ్రమ్ ది రెడ్ కలర్, హెన్స్ ఇన్ సెంటర్ ఈజ్ రెడ్డిష్ ఇన్ కలర్ అండ్ ది అవుటర్ సర్ఫేస్ ఈజ్ ఇన్ బ్లూయిష్ కలర్. సో ఈ విధంగా మనకి తెల్లని కాంతి కటకం నుంచి వక్రీభవనం చెందిన తర్వాత అన్ని రంగులు ఒకే బిందువు వద్ద ఫోకసింగ్ అవ్వకుండా వేరు వేరు బిందువు వద్ద ఫోకసింగ్ అయ్యి మనకి మల్టీ కలర్డ్గా కనిపించడాన్ని మనం వర్ణ విపాదనము అంటున్నాం. ఈ వైలెట్ ఎక్కడైతే మనకి ఫోకసింగ్ అయిందో ఆ ఫోకసింగ్ పాయింట్ని మనం ఎఫ్బిఎన్, అలాగే రెడ్ కలర్ యొక్క ఫోకసింగ్ పాయింట్ని ఎఫ్ఆర్ అనుకుంటే ఎఫ్బి ఎఫ్ఆర్ అనేటటువంటిది మనకి ఈ వర్ణ విపదనం యొక్క వాల్యూని ఇస్తుంది. అంటే ఇక్కడ మనకి ఈ ఫోకల్ పాయింట్ ఎఫ్బి అనుకున్నాం కదా, ఈ కటక కేంద్రాన్ని కానీ సి అనుకుంటే సి నుంచి అంటే కటక కేంద్రం నుంచి ఈ ఎఫ్వి పాయింట్ వరకు
గల ఈ దూరాన్ని మనం ఫోకల్ లెంత్ ఆఫ్ ది వైలెట్ కలర్ అంటాం. అదేవిధంగా ఈ సెంటర్ పాయింట్ సి నుంచి ఈ రెడ్ కలర్ వరకు ఉన్నటువంటి ఈ దూరాన్ని మనం ఏమనుకుంటామంటే ఎఫ్ ఆర్ అంటే ఫోకల్ లెంత్ ఆఫ్ ది రెడ్ కలర్ అనుకుంటాం. సో చూడండి, వైలెట్ కలర్ యొక్క ఫోకల్ లెంత్ వేరుగా ఉంది, రెడ్ కలర్ యొక్క ఫోకల్ లెంత్ వేరుగా ఉంది. ఫోకల్ లెంత్ మీన్స్ నాభ్యాంతర దూరము కటక కేంద్రం నుంచి ఆ రంగు ఎక్కడైతే కేంద్రీకరించబడుతుందో అక్కడ వరకు గల ఈ దూరాన్ని మనం ఏమంటామంటే నాభ్యాంతరము అంటాం. సో ఎఫ్ఈ ఈజ్ డిఫరెంట్ ఫ్రమ్ ఎఫ్ఆర్. అదే ఇవన్నీ ఒకటే అయిందనమాట. ఎఫ్ఈ ఈజ్ కూడా ఎఫ్ఆర్ అయితే అనుకోండి ఒకేదే ఫాక్సింగ్ ఉంటుంది, మనకి వర్ణ విపదనం అనేటటువంటిది దోషం ఉండదు. సో ఇక్కడ అలా కాకుండా వేర్వేరు బిందువుల వద్ద ఇవి పతనం చెందడం వల్ల మనకి మల్టీ కలర్డ్గా కనబడుతుంది అండ్ బ్లర్డ్గా కూడా కనబడుతుంది. అందువల్ల దీన్ని మనం వర్ణ విపదనము అని అంటున్నాం. సో ఈ ఎఫ్ఈ నుంచి ఎఫ్ఆర్ వరకు ఉన్నటువంటి ఈ డిఫరెన్స్ మనం కానీ అబ్జర్వ్ చేస్తే ఇట్ ఈజ్ మెజర్ ఆఫ్ ది లాంగిట్యూడినల్ క్రోమాటిక్ అబ్రేషన్ లేదా అనుదైర్ఘ్య వర్ణ విపదనం అని కూడా అనొచ్చు. ఈ ఎక్స్పెరిమెంట్ నుంచి మనకేం తెలుస్తుందంటే వైలెట్ కలర్ అనేటటువంటిది ఎక్కువగా బెండ్ అవుతుంది. అంటే దాని అర్థం రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ వైలెట్ కలర్ ఈజ్ గ్రేటర్ దాన్ దట్ ఆఫ్ ది రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ రెడ్ కలర్. అంటే ఎరుపు రంగు యొక్క వక్రీభవన గుణకం కంటే ఊదా రంగు లేదా వైలెట్ కలర్ యొక్క వక్రీభవన గుణకం ఎక్కువ. అలాగే ఫోకల్ లెంత్ ఆఫ్ వైలెట్ కలర్ ఈజ్ లెస్ దాన్ దట్ ఆఫ్ ది ఫోకల్ లెంత్ ఆఫ్ రెడ్ కలర్. అంటే ఎరుపు రంగు యొక్క నాభ్యాంతర దూరం దీనికంటే వైలెట్ యొక్క నాభ్యాంతర దూరం తక్కువగా ఉంటుంది. అట్ ది సేమ్ టైం వేవ్ లెంత్ అంటే కాంతి యొక్క తరంగ దైర్ఘ్యము రెడ్ కలర్కి ఎక్కువగా ఉంటుంది, అలాగే వైలెట్ కలర్కి తక్కువగా ఉంటుంది. సో వేవ్ లెంత్ ఆఫ్ ది రెడ్ కలర్ ఈజ్ గ్రేటర్ దాన్ దట్ ఆఫ్ ది వేవ్ లెంత్ ఆఫ్ ది వైలెట్ కలర్. అంటే ఎరుపు రంగు యొక్క కాంతి తరంగ దైర్ఘ్యం ఎక్కువగా ఉంది. అందుకనే చూడండి, మనం డేంజర్ కలర్గా రెడ్ కలర్ని ఉపయోగిస్తున్నాం. ఎందుకు డేంజర్ కలర్గా రెడ్ కలర్ని ఉపయోగిస్తామంటే ఒక సెకండ్ కాలంలో కాంతి ప్రయాణం చేసిన దూరం రెడ్ కలర్కి ఎక్కువ, తరంగాలు ఎక్కువ కాబట్టి. అంటే అర్థం ఏంటి, దూరంగా ఉన్నప్పుడు కూడా మనకి ఆ రెడ్ కలర్ చాలా స్పష్టంగా కనిపిస్తుంది. అందువల్ల డేంజర్ లేదా అపాయం అని అక్కడ రాసి ఉన్నప్పుడు మనం ఏదో వెహికల్ నుంచి దూరం నుంచి చూసినప్పుడు అది డేంజర్ అని ముందుకుండా తెలిసినట్లయితే మనం అక్కడి నుంచి తప్పించుకొని ఏదో మాడిఫికేషన్ చేసుకొని సమ్ సేఫ్ జోన్కి వెళ్దాం అనేటటువంటి జరుగుతుంది. అదే రెడ్ కలర్ కాకుండా మనం దృశ్యకాంతి అవతల ఉన్నటువంటి వైలెట్, ఇండిగో లాంటి కలర్స్ కానీ పెట్టాం అనుకోండి డేంజర్గా, అంటే అర్థం ఏంటి, వర్తాలకు వేవ్ లెంత్ చాలా తక్కువ. సో వేవ్ లెంత్ తక్కువ అంటే మనకి ఒక సెకండ్ కాలంలో కాంతి ప్రయాణం చేసిన దూరం తక్కువగా ఉంటుంది. అంటే మనం దగ్గరికి వెళ్తే కానీ అది కనిపించదు. సో అలాంటి డేంజర్ బోర్డు ఉన్నటువంటి వైలెట్ లాంటి కలర్స్ని కానీ ఉపయోగించినట్లయితే మనం దగ్గరికి వెళ్ళిన తర్వాత కనబడింది అనుకోండి, ఈలోపు మనం మాడిఫై చేసుకొని సేఫ్ జోన్కి వెళ్ళడానికి సమయం దొరకదు, కాబట్టి ఈలోపు మనకి పుణ్యకాలం గడిచిపోతుంది. కాబట్టి మనం రెడ్ కలర్ని వేవ్ లెంత్ చాలా ఎక్కువ కాబట్టి రెడ్ కలర్ని మనం డేంజర్ కలర్గా ఉపయోగించడం జరిగింది. సో ఇది దీని తర్వాత మనకి ఈ క్రోమాటిక్ అబ్రేషన్స్ అనేటటువంటివి టూ టైప్స్. అవి ఏంటంటే, ఒకటి అనుదైర్ఘ్య వర్ణ విపదనము లేదా దీన్నే మనం అక్షీయ వర్ణ విపదనం అని కూడా అంటాము. అక్షీయ వర్ణ విపదనము ఇంగ్లీష్లో దీన్ని లాంగిట్యూడినల్ క్రోమాటిక్ అబ్రేషన్ ఆర్ ఏక్షియల్ క్రోమాటిక్ అబ్రేషన్. సో సెకండ్ వన్ తిరియక్ వర్ణ విపదనము లేదా లాటరల్ క్రోమాటిక్ అబ్రేషన్ అని అంటున్నాము. సో ఇందులో ఫస్ట్ మనం అనుదైర్ఘ్య వర్ణ విపదనం గురించి కానీ నేర్చుకున్నట్లయితే, ఒక కుంభాకార కటకం తీసుకుంటున్నాము. ఈ కుంభాకార కటకం యొక్క కేంద్రకం ద్వారా ప్రయాణం చేసినటువంటి అక్షాన్ని ప్రధాన అక్షము అంటాము. ఈ ప్రధాన అక్షానికి సమాంతరంగా తెల్లని కాంతి కిరణం వచ్చి కటకం యొక్క అక్షం మీద పతనం చెందితే వైట్ లైట్, తెల్లని కాంతి వచ్చి కటకం యొక్క అక్షం మీద పతనం చెందితే పతనం చెందిన తర్వాత అది ఏడు రంగుల కింద విడిపోతుంది. అందులో వైలెట్ అనేటటువంటిది ఎక్కువగా ఉంగి ప్రధాన అక్షం మీద కటకానికి దగ్గరగా చేరుతుంది. రెడ్ కలర్ అనేటటువంటిది తక్కువగా ఉంగి ప్రధాన అక్షానికి దూరంగా చేరుతుంది. సో అదేవిధంగా ఈ ప్రధాన అక్షానికి కింద వైపును కూడా మనం వైట్ లైట్ని కానీ తీసుకున్నట్లయితే
వైలెట్ అనేటటువంటిది ఎక్కువగా ఉంది ఇక్కడ ఫోకస్ అవుతుంది రెడ్ కలర్ అనేటటువంటిది తక్కువగా ఉంది ఈ పాయింట్ ద ఫోకస్ అవుతుంది సో ఇన్ బిట్వీన్ దీస్ టు ఈ వైలెట్ కి ఈ రెడ్ కలర్ కి మధ్యలో మిగతా దృశ్య కాంతి అవతలం ఉన్నటువంటి మిగతా కాంతి కిరణాలు కూడా వంగి ప్రయాణం చేసి ఒక్కొక్కటి అంటే ఇండిగో బ్లూ గ్రీన్ ఎల్లో ఆరెంజ్ అండ్ రెడ్ సో ఇవన్నీ కూడా మనకి ఫార్మ్ అవుతాయి GYOR అయితే ఈ కాంతి కిరణాలన్నీ కూడా వక్రీభవనం చెందిన తర్వాత ప్రధాన అక్షం మీద ఒకే బిందువు వద్ద ఫోకసింగ్ అవ్వకుండా వేరు వేరు బిందువుల వద్ద ఫోకసింగ్ అవుతున్నాయి మనం తీసుకున్నటువంటిది తెల్లని కాంతి ఇక్కడ వచ్చినవన్నీ కూడా వేరు వేరు వర్ణాలు వస్తున్నాయి ఇవన్నీ కూడా ఒకే బిందువు వద్ద ఫోకసింగ్ అవ్వకుండా అక్షీయంగా ప్రధాన అక్షం మీద కటకం నుంచి దూరంగా వేరు వేరు చోట్ల ఈ ప్రతిబింబాలు అనేటటువంటివి ఏర్పడడం జరుగుతుంది దీన్నే మనం అనుదైర్ఘ్య వర్ణ విపదనం అని అంటున్నాం సో ఈ వైలెట్ కలర్ ఫోకస్ అయినటువంటి పాయింట్ని FV అని అలాగే రెడ్ కలర్ ఫోకస్ అయినటువంటి పాయింట్ని FR అనుకుంటే ఈ నాభి అంటే వైలెట్ కలర్ యొక్క నాభి FVకి కటక కేంద్రం సికి ఈ దూరాన్ని కనుక తీసుకున్నట్లయితే చూడండి ఈ దూరం అనేటటువంటిది ఫర్ వైలెట్ కలర్కి ఉన్నటువంటి ఈ దూరాన్ని మనం ఫోకల్ లెంత్ ఆఫ్ వైలెట్ కలర్ అంటాం FVతో సూచిస్తాం అలాగే రెడ్ కలర్ కనుక తీసుకున్నట్టయితే రెడ్ కలర్ తాలూకా ఫోకల్ లెంత్ని మనం FR అనుకుంటున్నాము ఇది కరెక్ట్గా ఫోకల్ పాయింట్ FR నుంచి ఈ కటక కేంద్రం వరకు గల ఈ దూరాన్ని మనం FR అంటున్నాం సో వైలెట్ కలర్ తాలూకా ఫోకల్ లెంత్ ఒకలా ఉంది అండ్ రెడ్ కలర్ యొక్క ఫోకల్ లెంత్ ఎక్కువగా ఉంది సో ఇన్ బిట్వీన్ దీస్ టూ రేస్ మిగతా రేస్ తరకు ఫోకల్ లెన్స్ కూడా వేరువేరుగా ఉంటున్నాయి ఈ విధంగా తెల్లని కాంతి వక్రీభవనం చెందిన తర్వాత అది వేరువేరు వర్ణాలుగా విడిపోయి అన్ని వర్ణాలు కూడా ఒకే బిందువు వద్ద ఫోకసింగ్ అవ్వకుండా అక్షీయంగా వేరువేరు బిందువుల వద్ద కేంద్రీకరించడాన్నే మనము అక్షీయ వర్ణ విపదనము లేదా లాంగిట్యూడినల్ క్రోమాటిక్ అబరేషన్ అంటున్నాం సో ఇక్కడ ఏం జరుగుతుంది అంటే ఫార్మేషన్ ఆఫ్ ఇమేజెస్ ఆఫ్ డిఫరెంట్ కలర్స్ ఇన్ డిఫరెంట్ పొజిషన్స్ అలాంగ్ ది యాక్సిస్ ఈజ్ నోన్ యాజ్ లాంగిట్యూడినల్ క్రోమాటిక్ అబరేషన్ అండ్ హియర్ దిస్ గివ్స్ FV FR ఈ వాల్యూ ఏదైతే అనుకుంటున్నామో ఈ వాల్యూ అనేటటువంటిది మనకి ఎక్స్ అని అనుకున్నట్లయితే దట్ ఎక్స్ ఈజ్ ఈక్వల్ టు FV FR ఆర్ దిస్ వాల్యూ ఈజ్ ఈక్వల్ టు డిఫరెన్స్ బిట్వీన్ ఫోకల్ లెంత్ ఆఫ్ రెడ్ కలర్ అండ్ వైలెట్ కలర్ మొత్తం ఈ FR విలువలో నుంచి ఈ FV ఫోకల్ లెంత్ విలువను కానీ తీసినట్లయితే మనకి ఈ ఎక్స్ విలువ వస్తుంది దీన్నే మనం అనుదైర్ఘ్య వర్ణ విపదనం అని అంటున్నాం లాంగిట్యూడినల్ క్రోమాటిక్ అబరేషన్ ఇట్ గివ్స్ ది మెజర్ ఆఫ్ లాంగిట్యూడినల్ క్రోమాటిక్ అబరేషన్ సో ఇది మనకి లాంగిట్యూడినల్ క్రోమాటిక్ అబరేషన్ నెక్స్ట్ మనకి ఉన్నటువంటిది రెండోది ఏంటంటే తిరియక్ వర్ణ విపదనం దాన్ని మనం ఇంగ్లీష్లో ఏమనుకుంటున్నామంటే లాటరల్ క్రోమాటిక్ అబరేషన్ తిరియక్ లేదా దీన్నే పార్శ్వీయ వర్ణ విపదనం అని అంటాము ఇంగ్లీష్లో ట్రాన్స్వర్స్ ఆర్ లాటరల్ క్రోమాటిక్ అబరేషన్ సో దీంట్లో కూడా మనం ఏం చేస్తున్నాం అంటే కుంభాకార కటకాన్ని తీసుకుంటున్నాము ఈ కుంభాకార కటకం యొక్క కేంద్రకం ద్వారా ప్రయాణం చేసినటువంటి ఈ అక్షాన్ని మనం ప్రధాన అక్షం అని అంటున్నాము ఈ ప్రధాన అక్షం మీద మనం ఒక వైట్ ఆబ్జెక్ట్ని తీసుకుంటున్నాం సే ఏబి అనేటటువంటి ఒక తెల్లని వస్తువుని తీసుకోవడం జరుగుతుంది ఈ తెల్లని వస్తువు నుంచి కాంతి కిరణాలు అనేటటువంటివి కటక అక్షం మీద కానీ పతనం చెందితే అంటే ఇక్కడ నుంచి కాంతి కిరణం సో ఇక్కడ ఫోకసింగ్ అయ్యి అక్కడ ఇన్సిడెంట్ అయ్యింది అదేవిధంగా ఇక్కడ కూడా పతనం చెందనుకోండి పతనం చెందిన తర్వాత మీకు తెలుసు అది వేరు వేరు రంగుల కింద విడిపోతుంది అందులో కూడా వైలెట్ ఎక్కువగా ఉంది
కటకం నుంచి ప్రధానాక్షానికి దగ్గరలో చేరుతుందని, రెడ్ కలర్ తక్కువగా ఉండి ప్రధానాక్షానికి దూరంగా చేరుతుంది. సో దాని ప్రకారం ఇక్కడ తీసుకున్నట్లయితే వైలెట్ బెండ్స్ మోర్, దిస్ ఈజ్ వైలెట్, అండ్ రెడ్ బెండ్స్ లెస్, దిస్ ఈజ్ రెడ్ కలర్. హియర్ ఆల్సో తీసుకోండి, దిస్ ఈజ్ వైలెట్, వైలెట్ ఎక్కువగా బెండ్ అవుతుంది. అండ్ రెడ్ కలర్ తక్కువగా ఉంగి ప్రయాణం చేసింది. సో ఇక్కడ కానీ మనం తీసుకున్నట్లయితే వైలెట్ టు వైలెట్ ఈ రెండు కోయిన్సైడ్ అయినటువంటి ఈ బిందువు వద్ద మనకి ప్రతిబింబం అనేటటువంటిది ఇన్వర్టెడ్గా, చూడండి ఏబి దీనికి ఇన్వర్టెడ్గా మనకి ఇక్కడ ప్రతిబింబం ఏర్పడుతుంది. ఈ ప్రతిబింబం అనేటటువంటిది వైలెట్ కలర్ వల్ల ఏర్పడింది కాబట్టి దీన్ని ఏబి బీవి అనుకుంటున్నాము. అట్ ది సేమ్ టైం రెడ్ కలర్స్ రెండు కోయిన్సైడ్ అయినటువంటి పాయింట్ని తీసుకుంటే ఇక్కడ మనకి ఇమేజ్ ఏర్పడింది. ఈ ఇమేజ్ తాలూకా లెంత్ ఎంత ఉంటాయి, ఏఆర్ బిఆర్, ఇది మనకి మ్యాగ్నిట్యూడ్ ఆఫ్ దిస్ ఏఆర్బిఆర్. అంటే మనకి ఏంటవుతుంది, మీరు క్లియర్గా అబ్జర్వ్ చేసినట్లయితే వైలెట్ కలర్ వల్ల ఏర్పడినటువంటి ప్రతిబింబం ఏబిబివి అండ్ రెడ్ కలర్ వల్ల ఏర్పడినటువంటి ప్రతిబింబం ఏఆర్బిఆర్. ఈ రెండింటిని మనం ఈ ప్రతిబింబం యొక్క వస్తువు యొక్క పరిమాణంతో పోల్చినట్లయితే ఈ వస్తువు యొక్క పరిమాణం ప్రతిబింబ పరిమాణాలు వేరువేరుగా ఉన్నాయి. వైలెట్ కలర్ యొక్క ప్రతిబింబ పరిమాణం ఒకలాగా ఉంటే రెడ్ కలర్ యొక్క ప్రతిబింబ పరిమాణం ఇంకా ఎక్కువగా ఉంది. సో ఇన్ బిట్వీన్ దీస్ టూ మిగతా రేస్ కూడా ఉన్నాయి, అవి కూడా డిఫరెంట్ సైజెస్ పరిమాణాలు అనేటటువంటి వేరువేరుగా ఏర్పాటు చేయడం అనేటటువంటిది జరుగుతుంది. సో ఈ విధంగా వస్తువుని కానీ మనం తీసుకున్న తెల్లని వస్తువు యొక్క ప్రతిబింబం వేరువేరు రంగులకి వేరువేరు ప్రతిబింబ పరిమాణాలు కలిగి ఉండడాన్నే మనం తిరియక్ లేదా పార్శ్వీయ వర్ణ విపదనము అని అంటాం. సో ఇక్కడ ఏమంటున్నాం అంటే ద సైజ్ ఆఫ్ ది ఇమేజెస్ formed by different colors are different. So here that's why the lateral chromatic aberration formed. So here the lateral chromatic aberration is, say din y anukunte difference, difference anedatundi ar br ki ad bv ki ee parimananiki madhya bhavam y anukunte that y is equal to adi ela vastundante ఏఆర్బిఆర్ అంటే మొత్తం ఈ పరిమాణంలో నుంచి ఇది తీసేయాలి మైనస్ ఏబిబివి. దిస్ గివ్స్ ది మెజర్ ఆఫ్ లాటరల్ క్రోమాటిక్ అబరేషన్. సో అదేవిధంగా మనం ఈ ఏబిఏఆర్ ఈ రెండు తీసుకున్నాం అనుకోండి, ఇక్కడ ఏమవుతుంది, ఏబి మీన్స్ పొజిషన్ ఆఫ్ ది ఇమేజ్ ఫార్మ్డ్ బై ది వైలెట్ కలర్ అండ్ హియర్ ఏఆర్ ఇస్ ది పొజిషన్ ఆఫ్ ది ఇమేజ్ ఫార్మ్ బై రెడ్ కలర్ ఆన్ ది ప్రిన్సిపల్ యాక్సెస్. దిస్ ఏబిఏఆర్ దిస్ గివ్స్ ది లాంగిట్యూడినల్ క్రోమాటిక్ అబరేషన్ ఎక్స్ ఇజ్ ఈక్వల్ టు ఏబిఏఆర్. సో ఈ ఏబిఏఆర్ అనేటటువంటిది ఎంత ఎలా వస్తుంది అని అంటే ఈ సెంటర్ పాయింట్ నుంచి కటకం యొక్క కేంద్రక బిందువు నుంచి ఇక్కడ మనం తీసుకున్నటువంటి వైలెట్ కలర్ యొక్క ప్రతిబింబం ఏర్పడేటటువంటి దూరం కానీ తీసుకున్నట్లయితే దీన్ని మనం ప్రతిబింబ దూరం అంటాం. మనం జనరల్గా నొటేషన్ ఉపయోగించినప్పుడు ప్రతిబింబాన్ని స్మాల్ వీతో సూచిస్తాము, వస్తువు ప్రతిబింబ దూరాన్ని వస్తువు దూరాన్ని స్మాల్ వీతో సూచిస్తాం. అంటే కటక కేంద్రం నుంచి వస్తువు యూ దూరంలో ఉందనుకుంటే ఈ సి నుంచి ఈ వైలెట్ కలర్ అనేటటువంటిది ఎంత దూరంలో ఉందనుకుంటున్నాం, ఏదో ప్రతిబింబ దూరము స్మాల్ వి, ఇది వైలెట్ కలర్ తాలూకు కాబట్టి వి. సో వివి ఈజ్ ది ఇమేజ్ డిస్టెన్స్ ఫార్మ్డ్ బై వైలెట్ కలర్ అండ్ ఏఆర్ సి నుంచి ఏఆర్ వరకు ఉన్నటువంటి ఈ డిస్టెన్స్ కూడా తీసుకున్నట్లయితే దిస్ ఈజ్ ఆల్సో ఇమేజ్ డిస్టెన్స్ సే స్మాల్ వి ఫర్ రెడ్ కలర్. సో ఇట్ ఈస్ విఆర్. సో మనకు కావాల్సింది ఏంటి, ఎక్స్. సో హియర్ ఎక్స్ ఇజ్ ఈక్వల్ టు ఏవిఆర్, దట్ ఈజ్ ఈక్వల్ టు మొత్తం మనకున్నటువంటి ఈ డిస్టెన్స్ విఆర్లో నుంచి ఈ డిస్టెన్స్ ఈ వివి వాల్యూ కానీ తీసినట్లయితే మనకి విఆర్ మైనస్ వివి గివ్స్ ది
longitudinal chromatic aberration. So here lateral chromatic aberration is ARBR minus AVBV. ఇది ఎలా ఏర్పడింది అనుకుంటున్నామంటే మనం తీసుకున్నటువంటి ఆబ్జెక్ట్ పరిమాణం ఎంతైతే ఉందో దాని నుంచి వక్రీభవనం చెందిన తర్వాత ఏర్పడినటువంటి వివిధ వర్ణాల వలన ప్రతిబింబ పరిమాణాలు వేరువేరుగా ఉండాలని మనం లాటరల్ లేదా తిర్యక్ క్రోమాటిక్ వర్ణ విపదనం అని అంటున్నాం మనం. సో ఇది ఏర్పడడం గల మెయిన్ రీజన్ ఏంటి అంటే వైట్ ఆబ్జెక్ట్ మనం తీసుకున్నటువంటి వైట్ ఆబ్జెక్ట్ తాలూక మ్యాగ్నిఫికేషన్. So the magnification of white object is different for different colors. Veru veru ranguliki ee tellani vastuvu yokka aavartanam anetatundi veru veruga untundi. So aavartanam ante enti? Aavartananni manam English lo magnification antam. Magnification lela aavartanam small m is equal to ఏంటంటే ప్రతిబింబ దూరము బై వస్తు దూరం లేదా ప్రతిబింబ పరిమాణము బై వస్తు పరిమాణం. సో ప్రతిబింబ పరిమాణం బై వస్తు పరిమాణం లేదా ఇంకొక ఫార్ములా ఏంటంటే ప్రతిబింబ దూరం బై వస్తు దూరం. సో సైజ్ ఆఫ్ ది ఇమేజ్ టు ది సైజ్ ఆఫ్ ది ఆబ్జెక్ట్ ఈ రేషియోని మనం మ్యాగ్నిఫికేషన్ అంటాం లేదా ఇమేజ్ డిస్టెన్స్ టు ది ఆబ్జెక్ట్ డిస్టెన్స్ ఈ రెండింటి గల రేషియోని కూడా మనం ఏంటంటాం అంటే మ్యాగ్నిఫికేషన్ అంటాం. సో ఇక్కడ కానీ అబ్జర్వ్ చేస్తే వైలెట్ కలర్ తాలూకా పరిమాణం ఇది ఏర్పాటు చేసిన ప్రతిబింబ పరిమాణం అలాగే రెడ్ కలర్ యొక్క ప్రతిబింబ పరిమాణం ఇవన్నీ కూడా వేరువేరుగా ఉన్నాయి. వస్తు పరిమాణం అదే ఉండొచ్చు కానీ వివిధ వర్ణాలు ఏర్పరచం చేసినటువంటి ప్రతిబింబ పరిమాణాలు వేరువేరుగా ఉండడం వల్ల ఎం వాల్యూ మారుతూ ఉంటుంది. అలాగే దూరం తీసుకున్నాం ప్రతిబింబ దూరం. సో ఇక్కడ నుంచి ఈ ప్రతిబింబ దూరం వివి ఇది వైలెట్ కలర్కి ఇక్కడ నుంచి ఈ ప్రతిబింబ దూరం విఆర్ ఇవి కూడా డిఫరెంట్గా ఉన్నాయి. అందువల్ల మనకి మ్యాగ్నిఫికేషన్ వేరుగా ఉంటుంది ఆవర్తనం వేరుగా ఉంటుంది. సో వేరు వేరు రంగులకి తెల్లని వస్తువు యొక్క ఆవర్తనం వేరువేరుగా ఉండడం వల్ల మనకి తిరియక్ లేదా పార్శ్వీయ వర్ణ విపదనం అనేటటువంటిది ఏర్పడుతుంది. సో ఇక్కడ మనకి లాంగిట్యూడినల్ అండ్ ట్రాన్స్వర్స్ ఈ రెండు క్రోమాటిక్ అబరేషన్స్ కానీ ఒకసారి చూసినట్లయితే అనుదైర్ఘ్య వర్ణ విపదనంలో వర్ణంతో పాటు అంటే రంగుతో పాటు ప్రతిబింబము ప్రతిబింబం ఏర్పడినటువంటి దూరం వర్ణంతో పాటు కటకం నుండి ప్రతిబింబ దూరం మారుతూ ఉంటే దాన్ని అనుదీర్ఘ వర్ణ విపదనం అంటాం. అలా కాకుండా ప్రతిబింబ పరిమాణం మారుతూ ఉంటే దాన్ని తిర్యక్ వర్ణ విపదనం అంటాం. సో ఇవి మనకి అనుదీర్ఘ్య మరియు తిర్యక్ వర్ణ విపదనాలు. సో ఈరోజు క్లాసులో మనం వర్ణ విపదనం అంటే ఏంటి, ఆ వర్ణ విపదనం అనేటువంటిది ఎలా ఏర్పడుతుంది ఎక్స్పెరిమెంటల్గా కూడా మనం చేసి చూసాం. దీంట్లో మనకి ఏం తెలిసిందంటే తెల్లని కాంతి కటకం ద్వారా ప్రయాణం చేసి వక్రీభవనం చెందిన తర్వాత అది వివిధ వర్ణాల కింద విడిపోతుంది. అందులో వైలెట్ కలర్ ఎక్కువగా వంగి తక్కువ వేగంతో ప్రధాన అక్షం మీద కటకానికి దగ్గరగా చేరుతుందని రెడ్ కలర్ దూరంగా చేరుతుందని మనం తెలుసుకోవడం జరిగింది. దీని నుంచి మనం ఇంకో పాయింట్ కూడా ఏం చెప్పుకున్నామంటే ఎక్కువగా ఏదైతే బెండ్ అవుతుందో దానికి రిఫ్రాక్టివ్ ఇండెక్స్ ఎక్కువ అని. సో వైలెట్ బెండ్స్ మోర్ అన్నాం కాబట్టి రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ వైలెట్ కలర్ ఈజ్ గ్రేటర్ దాన్ ది రిఫ్రాక్టివ్ ఇండెక్స్ ఆఫ్ రెడ్ కలర్. అదేవిధంగా మనం ఫోకల్ లెంత్ కానీ తీసుకున్నట్లయితే ఫోకల్ లెంత్ ఆఫ్ వైలెట్ కలర్ ఈజ్ లెస్ దాన్ ది ఫోకల్ లెంత్ ఆఫ్ రెడ్ కలర్. అండ్ వేవ్ లెంత్ పరంగా కూడా చెప్పుకున్నాం మనం రెడ్ కలర్ యొక్క వేవ్ లెంత్ లాంబ్డా ఆర్ ఈజ్ గ్రేటర్ దాన్ లాంబ్డా వి. రెడ్ కలర్ యొక్క వేవ్ లెంత్ ఎక్కువగా ఉంటుందని అలాగే వైలెట్కి వేవ్ లెంత్ తక్కువగా ఉంటుందని కూడా తెలుసుకున్నాం. దీని తర్వాత వర్ణ విపదనాలు రెండు రకాలని అనుదీర్ఘ వర్ణ విపదనము అలాగే తిర్యాక వర్ణ విపదనం. అనుదీర్ఘ వర్ణ విపదనాన్ని మనం x = విఆర్ మైనస్ వి అని చెప్పుకున్నాం. అదేవిధంగా x = ఎఫ్ఆర్ మైనస్ ఎఫ్వి ఇది కూడా చెప్పుకోవడం జరిగింది. అండ్ తిరియక వర్ణ విపదనానికి వచ్చేసరికి y = ARBR మైనస్ AVBV. సో ఇవి మనం ఈరోజు నేర్చుకున్నటువంటి అంశాలు.
సో నెక్స్ట్ క్లాస్లో మనం ఎక్స్ప్రెషన్ ఫర్ క్రొమాటిక్ అబరేషన్. ఇఫ్ ద ఆబ్జెక్ట్ ఈజ్ సిచ్యువేటెడ్ అట్ ఇన్ఫైనైట్ డిస్టెన్స్, అంటే వస్తువుని అనంత దూరంలో ఉంచినప్పుడు వర్ణ విపదన ఏ విధంగా ఏర్పడుతుంది, అదేవిధంగా వస్తువుని ఫైనట్ డిస్టెన్స్లో ఉంచినప్పుడు కూడా వర్ణ విపదన ఏ విధంగా ఏర్పడుతుంది అనేటటువంటిది మనం నెక్స్ట్ క్లాస్లో నేర్చుకుందాం. థ్యాంక్ యూ.